各位聽眾，歡迎咱閣再倒轉來鬼的故事的檳榔福建。這禮拜我欲請人轉來聽我人講鬼的故事。我。我人會在白嘉賓，這个禮拜是我人的老鳥講鬼故事的南西，歡迎。七月7月半好。7月半，講鬼故事，七四八七个。了閣有我人的老鳥了，青子歡迎。欸，青子對去啊！頂禮拜對啊。青子對去啊，特別老鳥啊啊毛毛菇歡迎。大家好。了閣有老鳥了，變做老鳥了，咖喱包歡迎。大家好。咖喱包是第一大，第一大成個我的鬼是貪食鬼。共我想我來。我叫搖羅鬼。哦，搖羅鬼，我是貪食鬼，是搖羅鬼。了閣介紹我來新椒，新椒但不管食新啊，頂頂節來過了會啊，倒轉來較開工工，會麥當囝。羅蒂爸，伊名名，芭比兔，芭比兔，芭比兔，三四，啉茶。還閣另外一个，閣另外一个新椒，到底啊，到閣另外一个到底 Skype 的新，欸，等陣我賣 mute 去，motherfucker。OK，樣只衰的這 Google Hangout 我 switch app 的時，switch app 的時，共我，Oh what the hell？Who muted me？啊，somebody mute 我。OK，then 另外一新椒，到底 Skype 的新椒是名咩？垃圾。你來名垃圾？你換名咩？你換名咩？啊？你換名咩？但我都毋是垃圾。有見袂使。有一個名，叫垃圾。毋是，你的名。你買你買毛毛菇的啊？伊是我的舊來。哦，伊是你舊。啊，這你知毋知咱兩人做這拍拍，你你攏做這在講人聽一隻得啦。啊是這。 KL 伊佇檳城。特別你是你是你你人。在伊隻對啦，攏毋是講等佢拍來啊，是講講話，欸，你是一隻，欸，原來是你是個舊來，你看無啊？哇！逐擺我看著啊，就得得了咧，逐擺看著我了，我看著伊了。哦，了閣，欸，等下我的老家來啊，青子歡迎。啊，sorry，歡迎。我 I cut off from Skype because I wanted to try YouTube。我 YouTube 袂彈啊。哦，袂，YouTube 袂看著，是袂袂 join Google Plus。我袂彈咧 podcast recording. All I got is the old sessions. 嚇？我就講。哎，don't ask me what happened. YouTube 是袂再 on air 嘛，聽了嘛？嚇，對，YouTube 是敢來看啊，聽了嘛，是啊嚇。別緊別緊，咱無 on air。咱到 Skype 會使，若 Skype 會使。所以啊，這個禮拜咧，咱咧一人嘛，所以我欲予，尤其是彼個新椒，嗯啊，垃圾，但你講咩？垃圾這是這句句。垃圾袂使名，錯了，有一個新的名真好聽的。喂，我愛愛。喂，等我 check，我 check 看，我 check 看，是毋是叫做 roti kaya？毋是。毋對。應該是隻菜，伊按呢款。超級掰。伊垃圾時間特別計一個富吉羅海垃圾。哦哦，羅海垃圾啊！嗯，會使分，會使分，南西聽。是唔是？嚇，係咪係咪？啥物呢？富吉羅海垃圾。那你呢？啥幾條？垃圾會，垃圾。富吉垃圾嚇，你是叫富吉垃圾。頂當我有一個聽眾叫做富吉澎湃嘛，你袂記啊？你名咩？垃圾你名咩啦？你講垃圾有人名過啊？有人叫過，你都比較特別嘅垃圾。有人名過了的袂使嚇。袂使啊，哈緊學，無學就錯了，伊可以。小笨笨。唔知哦。你叫你顧學你啦。杜公。伊好勢。伊啥物？杜公。杜公。杜公啊。嗯。杜公啥物意思我都唔知。杜公啊，一種禽獸啦。杜公是？啊，我看我看我看杜公是啥物？寫字狗嚟可能。欸，我寫字狗可能啊，寫字狗可能。按怎按怎人袂曉 join 彼個？我都看我頂頂頂落個月佇新加坡看著。按怎這濟人袂曉 join Google Hangout？按怎你艱苦？ No, just join Hangout 了嘛，彼邊解。Go topic, go to. Look for go topic 的 Hangout. Just join. 這個校長，咱的校長阿龍都袂曉 join。哈？伊是用 iPad 是，伊無可能袂曉 join 咯。阿龍來未？阿龍未來過。來了，特別我揣過名，那 Google Plus 揣無，毋知怎入。按怎？你毋是捌 join 過咩 Google Plus？你嘛是去咧，邊個學見的 Google Plus 的 page 咯？我嘛去咯，可能伊寫的邊個學見 recording and live show，but 我毋知邊怎入咯。哈？你咪是去到 page？我毋知邊怎入咗。伊收無 invitation，成淡仔話你看。就是咯，我無看到伊有所在會使予你參加的咯。我是奇怪，無伊咪來陣時，咪來陣時。啊，伊應該出到啲你 page 本應該。無無無看無咯。哎，that means 伊 still 無咪好試過來，頂毋是啷個是問啊喏，特別我看到Google Plus 裏面有四個人 join 啦。嚇有啊嚇是咯。南西伊有一個新加坡的真好看。哦，我就看到，欸，敢𪜶兜呢？啊，𪜶兜啊，這是麥當的人來啊。巴比杜啊。巴比杜，巴比杜麥當呢？麥當的人。我是啊，我是看哇，𪜶兜咯，這叫。咩？巴比杜𪜶兜咯。嗯。好好屌靠啊！好屌未靠你啦。欸，好屌好屌，我聽到淡薄仔報告阿龍。我無聽到，我怎聽無到過咩？OK，來，共人講啊，報告就比方咱講幾個事實，咱特別啊，9月7號到底吉隆坡的是 gathering 是到底南西到底佗落到底到底啊，到底 Bangsar Village 都 Bangsar Village 呢，毋是都 Bangsar Village。你食鸭所在咯？哈，Bangsar Village 食鴨，哎，叫做咩啊？Shopping mall，Bangsar Village Shopping Mall，12點。 12點到這裡面。報名啊，無報名無無資料呀，無人來無資料。對，咱欲報名就欲去這我邊咧福建的網頁位，你去咧正手邊的位遐啊報名彼邊你去訂者，你是通報名，了你使去 Google Plus，若是講人會曉用 Google Plus，來到佇 Google Plus 我放上一 link 啊啦，了閣到佇 Facebook 位。哈哈，對，無來無通著番字。Facebook 本 post 了，到佇 Twitter 本 post 了，入去對。了到佇檳城的時咧，阿龍閣較老早的時，我到佇 Nyonya Breeze 啊，Nyonya 風啊。啊，欸，特別阿 John 你欲食 Nyonya Breeze 啊？對，我 already organize so many comment。 OK，got it。 Because 我人，because 我伊是我的一個聽眾的媽的 restaurant 來。我知。你捌伊啊？你捌伊啊？你聽眾？伊捌嗎？哈，伊毋捌你 OK。So anyway，伊我特別 organize because 我揣只這位啊，真正艱苦咧 organize 共我揣揣揣啊，我閣嫌傷貴啊，because 我比較濟人來嘛。所以當然我是叫做咩啦？啊，微微娃娃的老聽咩？哈，我是邊個邊個福建的老聽咩？邊個福建的老聽咩？你那當今是無錄音好不好？錄了。無當今當今當時當時錄了啦。咱當時佇話題內邊，嗰時佇佗位？話題內邊啊，當然是報告欲 announce 欲 publicize 嘛。我袂趁咧。嚇，就是袂趁啊未？本來好見的誒，啊無，anyway，咱是到底啊，娘娘比賽娘娘風的位，啊，Straits Quay 的位，佇過的位，啊七。我袂記幾點啊，我也袂，actually 我袂講到幾點，佢所以咱去幫伊會看。係你咪就 sign up 啦，我特別一禮拜前 sign up 好時間了，上上個你9月7號的本，了我計啊，我啊計訂桌。你這是擺長桌啦，哈，這是桌班長，這桌班長的 style，了成個樓廳來看，了叫啊，圍娃娃穿長衫，到底到底到到到頂嘅擺菜，了有啊，等陣我講話講咩菜啊？啊，40箍一人。春餅、紅肉、咖喱咖蛋、豆腐茶、牛奶杜米糊、三百個人嘅蝦、加布加醬包袋，了加 dessert 加毋知毋知啥物 dessert 啊，加加菊花茶，了40箍是包個了了免予 tax 是啥物 service charge。So 頭先咱是當時幾多時間啊？水 studio。水水 ski 對。哦哦，按你看我，按我面我下面所在冇免去咯，我等人過來就對咯。蝦米件？欸，我嘛免走咯，我等人過來就對啦嘛。對咯對咯，你就我佇我邊等人就對啦，當夠了下我就行落去咯。對對對對，這我你有啊，樓跤的啊。樓跤的咩？哦，我四樓伊二樓。哦，好，OK，所以咱去邊了後，了你會使做我的 tour guide 咯，肯定是啊，你使做我導遊。我使帶人去行咯，我使帶人去我吊吊裏面去飛。哦哦哦，咱個咱去，咱個欸，咱規定人使去啊。我攏去帶去行。哦，咱規定的人個，咱會使入嚟 station，咱去遐邊翕相影哦。我是 manager 嚟嘛，哈，哎，你個有講聽，咱啊，咱做 rehearsal 啦，別到啦 in the future 時候，咱到底做這，我是想 always 啊，我等下莫講小姐阿無，我逐逐擺咧是希望我會對檳城位曉做一台做一場會現場的檳城福建咋，所以咱是請特別嘉賓曉，咱是請特別嘉賓到佇台頂咧行出來坐到舊，因為舊人拍殼的咋，了我做主持坐到佇彼個桌頂位擺幾若粒咪菇到佇頭前的位，了是啊。講完，然後呢，咱有興趣來講下，咱特別啊一年兩年來看啦，給咱加去主持主持者，了是叫叫啊校長共人鬥下手。你咱個使請歌星啊，叫阿美珠來共咱唱歌啊，叫別個哈，叫別個歌星來唱歌，好喏。我哋不知咱咱頭咱一道去時，咱就去 survey survey，按怎去按怎講啊？咱去 survey 伊個調查，去調查伊個這個啊戲台，毋是戲台，是戲台啊，舞台舞台。去去順去順去順。去順舞台。啊，順舞台。欸，我問你啊啊，你咱咱咱其實咱其實你會使放咧錄音無？不，問隻問隻，等陣，你是幾月幾號啊？我講我 schedule 先，你幾月幾號？ 9月21號拜六，我佇有 show 的較濟。哦，無對無對對，等陣等我飲者，9月21號啦。我看者。若是有 show 咪叫咱較晚去哦，10點。啊，會會使啊，落暗暝10點啦，嗬。哈，較大啊嘛。你你咱攏是食暗暝頓嘛？我是食暗暝頓咯，我袂講幾點個，maybe 7點啊，是8點啦，才過來啊是。按呢講問題就9月21號，九月二十一號，哎喲，有一個 show，兩邊有 show，特別啊過了暗暝10點幾應該是無問題的。 OK，咱咱是來 stay 較晚人咱去哦，咱使去。有拄的哦，有拄的彼邊甲有拄的哦。 Well，我袂使佇邊廁所講話啦，這個唔係我。哦，去啦，南西對對，南西夠人講。咱袂南西，嘛咱袂南西。等等等等等等啊！等下南西就講阿龍啊，啊，阿龍人嘅電是唔是紅色嘅？咱個梅南西看，伊遐邊有。了了，OK，我欲講的就是，嗯，咱去到遐邊時，咱到底佇過位嘛？咱個佇過遐邊行行，遐邊有崁沒有哈？啊，阿龍。彼邊啊，暗暝就是你去酒吧的話，你嗬，伊暗暝1點就崁。哦，OK，按呢按呢等啦，點先是 OK 咯。咱是咱去食飽咧，咱使去順順你帶阮去，你帶阮。我彼台咧是無見啊，因為我彼台咧，你暗暝你愛3點4點，你順本會使，因為我會使開會嘛。對對對對，欸無，我是欲叫你入去時啊，咱入去彼台是叫你放咧錄音。若是講有人用到就袂咯，我就欲看人的 schedule，人等下點出來，有個人用到10點半、11點啊嘛。哦哦哦哦。會使點聽咯，9點我學堂仔咯。會使會使，咱看我看我去，會使，未必咱11點啊去啊是個。啊，咱誒，報名報名1點。報名特別特別多，嗯，誒，特別多，嗯。等陣我欲問看先，啊，毛毛菇咯，愛來拄我買。行。行，你有影哈？你拄講啊哈？你當機。啊啊！你是到到邊兩個時會來？KL 咩時來？真彩啊！哦你，嗯，啊，然後你到時來找我，頂到時你無來拄著我，頂到頂到你做工。無無無拄著。啊啦，哈做工，咁來予我掃者，你這年啊。掃者。哦，等陣 OK，咱講到對鬼故事。來。啊好，咱這報過了吼，咱報過了，所以咱特別要緊去幫伊 sign up 啦，咱較濟人 sign up 咧就較老熱咯。我是希望拍底，本來嘅我拍底四十人，希望啦，咱免講特別愛四十人，特別拍底愛四十，我是希望講會有四十人來，還是較濟人來閣較好個啦。滿大啊，特別出去外口會擺咧配單放到塗跤會濟。然後報名咧是我較早一禮拜是較教咧參觀人講咧，應該會煮煮老熱煮偌濟咯。咱若當做是成啊啊！你微微娃娃留聽名就對啊啦，咱個來。你紅包啊，留聽名嘛是未看到驚死嘛？對啦，無看到驚死，但看到微微娃娃就咯，就是。了閣有哈，閣有人紅包嚇包予，我就會啊，咱問包予微微娃娃。了，最最最最解釋頭毛。我說啦，一細細到尾啊，抄落食菜尾。冇冇未使話咗，未使夾咧，未使試唔是？我我我，你解釋，你解釋，夾咧未使試，你解釋。哦，我我我特別我愛夾喎。我寫未使夾。對對對，迄個迄個迄個上鏡是無夾，唔是咩？哦，是咩？有啦。我我我我無食，我無食，我無食，特別教伊過啊，有誒。喏西。那些誒，佢哋上鏡佢哋上鏡嗰陣是梳起唔界嘛，唔是咩？梳起唔界。冇啦，有啦。咩啊？有嘅。梳到未？我真係講，叫特別上鏡隔一洗頭毛，迄個查某啥是無無相嘅啊！哦哦。嗰時我未曉，是我未曉嘅。我未看，未看。上個是家己爸母爸母爸母洗唔是咩？唔是爸母洗，請人來洗，爸母都未曉呢物件。請人來洗。啊！伊規規套的嘛，當然白嘅規套的嘛，未記啊，都教伊過啊就。伊人講愛愛彼個人吼，伊人是有囝有有囡仔的了，伊人是真正久交袂了的，才會使生嘛。哦，好命人啊！好命人，好命人就是講啊啊，紅包閣有佇的。哦，那咪我會使生啦，我會使生。你叫叫你媽嚟生，紅包娘娘，紅包娘娘生。哈，對，紅包娘娘生對。紅包娘娘生。紅包娘娘夾面啊，佢生頭啊。無無，紅包娘娘夾虎骨嘅生啦，娘娘夾啦娘娘係啲虎啊。啊，你來 to miss，來 to miss 虎。阿三不打死虎啊。哈。好了咯，好了。骨解死，呀呀，好骨解死嚇！各位你牛奶個咧掉掉，你個真練掉掉掉。 B T 就掉啦，同佢前面話題啊。誒，等陣起鋪攞去啊。嗯，OK，這邊甲咱個對對對對去講咱個話題，咱話題咧是故意告訴來，咱咪問到對彼個啊，淡仔講的彼個名名啊，嗯。幾擺垃圾，普吉垃圾，普吉垃圾。按豆的時候，毋是按豆的查某，按豆你問你曉啦，等陣我甲介紹你啦。你是啊啊個哦，那個對來啊，話咱會大兵對來啊，歡迎大兵。淡仔未未 connect 到，就就等等出了未未未接到對啊，然後你直直 try 直直 try 啊。啊，把你個會接呢？哦，阿面就無咪 stable 個定。OK，咱咱特別講幾個數。啊，每看彼個垃圾的幾個故事，垃圾講你欲講你媽的啊？啊，我的媽的，毛毛菇的媽阿媽。哦，啊，啊，OK，可以來講。哦，last month 啊，伊去緬馬。哈。伊 stay 佇一個 hotel 啦。然後伊共伊小妹共了大大。And then 伊佇床下，了有一個幾個查某的無，過下夜杯。穿紅衫。等陣等陣，你真係阿拉莎，你頭我想到你是是笑，你頭我想到阿莫丹，你講。你做？我係叫阿莫丹咯，我係叫阿莫丹咯。係。你做？No。John John，伊伊伊伊教我，我捌伊按呢久按呢一年，伊毋捌講福建話。 Oh yeah！我我就話伊是教我，伊是教我講唐人話哦，English，伊伊從來無講福建話。哦，袂怪伊淡薄都驚驚淡薄。會使咩？特別如果你你話，如果只個講啊，你福建話，你平時教就是講福建話。嚇，無人啊！垃圾，你無人共人講福建話啊？Never, never。無啦，買物件共講。你無共人講。無買物件共講。啊，一罐兩罐，幾包。你你你，OK，講你講你你這是你姨啊？如果你就是你媽，你媽。啊，我媽。 No，伊是按呢款就講啦，講。我我我 mother 是 Burma，then Burma 伊樣的 hotel 吼是真正真正 antique 的咗，佮了物件真真正濟，彼個哈白板的啊，茶做的啊，engrave 物件哈呢。了有一擺，伊伊去蹛，毋知去佗落啦，轉飛機轉誠濟擺啊，佇內面，了伊去蹛到間 hotel，早起 in the early morning 啊，就較愛出了的。了彼間房間呢是三個人蹛，參埋我的我的姨翁佮了，所以𪜶佮了走落去食 breakfast 了，你𪜶𪜶彼邊無電的咯，𪜶到半暝，反正 generator 都冚掉了的咯，無電了的咯。啊，咪 hotel 冇冚電的啊？冚了的咯。哈哈，因為因為伊這個 country 吼，伊伊人的電吼真正 limited 的，了真正愛省電的，水水本省，電本省。哈，了伊到啊個早起三四點按呢款吼，伊就共你冚掉了，了規間暗暗了的。風勢本無，香港人無咧，人家咱無走落去食 breakfast 咯，了了無賰我 mother 佇房間穿鞋咯，了穿鞋穿鞋，了伊伊個邊仔位有一個 mirror 咯，伊 mirror 是真正大塊的，啥照規個身軀的款呢。了伊就穿鞋穿鞋，目睭尾掃著一個查某，行過的，哈穿紅衫的，了了就是我 mother 就是哈長頭毛的，了我 mother 翹翹的。哦，哈，可以哦，大聲，可以大聲，了，哈，伊伊可以佇 mirror 位，了，伊就轉過去看，無無佇去，了，伊伊就加無回去咯，了，閣再穿鞋仔欲走人啦。人家 Karen Mok 啊，你看你頭毛啊？袂啦，伊倒伊是個啊親密啦。伊想啥物？伊想講是親密。親密親密，彼個彼個彼個抾房間的查某，抾房間的查某。伊伊頭毛無像 Karen Mok 啦，伊應該是無無按呢球啦，較粗球的款啦，紅啊，紅的款啦。哈。毋使你看著啦，毋使。伊伊伊是，伊是按呢行過去咯。伊伊個伊個伊個房間真正 funny 的啦，死死角角了查甲了按呢款咯，了真正義理的啦。嗯。哈，了了，閣閣毋是一擺咯，了閣閣另外一間 hotel 就是誠好笑，樣上一時本啊，上樣上一時上一個 trip 啊，無無上一間啊，百百里 state 位本仔的，百里 state 位本仔的，了好一暝就是本是睏咯，敢若人睏了熱嘛，了我媽就拖咧伊個地毯落來塗跤咯，了共我的另外一個 auntie 排排睏咯。哇！伊個門啊，電話頂，咕咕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 ，耶！啊，滴滴滴滴滴滴滴喎！啊，了了，我我姨就問我嘛，都聽著。我我真是無睬伊咧，我姨就講，喲，記你咯！你你你你你，我佇我媽位邊仔睏著，兩人敢若人無睏夠早起。啊，真正。真正真正義理啦！伊門，你講伊門，伊門是聽著咩人講？伊門還是滴滴答答？滴滴答答按款的物件咯，有聲，總之有聲，從彼個彼個門位就對了。我問攏攏攏敢，攏若是講攏去按呢款 hotel 啦，是聽著滴滴答，攏敢去開門 check 看啥物物件？我開哦。我開咯，我看我就是走去開的。我無開，我莫規暝袂睏。我去 check 看看是啥物物件。欸，特別看看死成頂頭時，頂頭毋知出到一聽講講伊講伊伊去開門啊，看無人啊，是不是就較驚去？莫睏咯。無，尤其是若是講你聽著，你若是講聽到滴滴滴滴個，maybe 個別 explanation 啊，就是講你聽到人講話係啊，還是對於門個口講話，你開門是無半人喺你度驚。我甲你講咗，我下禮拜去 Krabi 咯。嚇，Krabi 啥物嘢？7月，大輪。哦。啊，嗰對就7月會 start 咯。我看我下禮下個月冇告訴人聽無啊？啊，好好好好，誒誒，白豆的鬼故事是到佇檳城的時啦。檳城落啊？啊，到檳城的落。嗯。 Krabi 正垃圾咩嗬？我唔知，我毋捌去過，特別大輪不嬲，真濟人對來阮講的嘛，了。哦。大輪佮巴厘。我我問這個人的啊，緣投巴新蕉麥當驚咁樣，我就是想袂起名。巴比杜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 ，你講話你你你是佮聽鬼故事嘛？逐擺。啊對。嗯。你講話。啊啊！我講了。啊，你故事呢？啊，你聽過是你 OK 啊，我的福建淡薄無啥，所以攏莫啦。不要緊，不要緊。 OK，so 啊，我第一道來新加坡7年前啦。嗯。 Then 啊，我古早住澳洲的嘛，Melbourne，then 啊，我就來新加坡，then 啊，我帶佮我的好朋友。嗯哼。then 啊，有一個暗暝時哦，我的好朋友都帶伊的狗去吉蘭。去咩？去行行。去行行啦，去行行暗暝啦，暗暝行行吼，帶狗去行行吼，then 就是我人三個，欸三個，我人六個人摻一隻狗去。喲喲，get get get。我是我人六個人，get 一隻狗。嚇，摻一隻狗，then 我人from 我人的厝行去吉朗，毋知咱有聽過吉朗無？吉朗新加坡的吉朗。吉朗啊？吉朗。吉朗是八步吉朗。唔是啊，吉朗就是派布的，派布的位啦。人是 Red District 來啊，Red Light District 來啊。啊，Red Light District 是紅燈紅燈區哦。紅燈區。紅燈區啊。紅燈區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 吼，then 我第到去新加坡啊，then 我就毋知，then is a night tour 咯，暗暝我人六個人行，你行行行到吉朗那邊，我的朋友都 show around 咧就共我講，彼個是吉朗，啊，真正濟查某死啦，真正濟查某著病死的咯。啊，then 我就是揣錢嘛，then 我揣夾帶哦，then 我就講咯。哎呀，pity all these women 啦，然後就講，較善了咧，查某我派婆做紅工的喎。Then 我就講，要，那些我會反對人吼，我就反對啦。你係咩？你係咩人？我若是會 help 伊人，我就 help 伊人。哦，反對哦，OK OK。啊，反對哦。嚇，你係鬥卡手啦。鬥卡。就是莫予人做按呢物件啦，莫做按呢工哦。啊，按呢就是 OK 啦，case closed。then 我人就from 吉朗都行對厝咯。But then 我毋知哦，新加坡伊人有一個 festival 就叫做 Ghost Month Festival 嘛。嚇，這是上個人了，7月半了。啊，就是七月半咯。當今啦，當今嚇。啊啊！我都毋知有七月半啊。then 我講的是就是七月半第一暝咯。哦。七月7月頭，7月1號，7月初1啦。對，因為我去吉朗的時就是12點幾半暝嘛。哦。嚇。啊，then 我就過，迄個細路吼，就看彼個派婆派婆啦，then 就看，then 我哦，派婆，講派婆派婆是。派婆是雞啦，雞。啊，派雞啦，係啊係啊，chicken rice。啊，然後就對厝對厝哦，然後我睏時哦，我真未睏，我就是按呢喘了就未睏咯，目睭直開了呢，直看見咯。then 我的房間的門就是 frosted glass 的喎。按呢啊，你是會看外口白啲 blur blur，按呢蒙蒙按呢喎。Then 我毋知做咩未睏咯，then 我的目睭直看見彼個 frosted glass 咯。Then suddenly 有那影出來，啊 frosted glass 外口，then 有一個查某，有一個查某跍去外口哦。跍掉。啊，跍掉哦，跍掉外口哦。用嘅真夾 scratch。 Oh my god！見你 Asking for help。無，伊袂喎，伊個我都毋敢看了，我都直直。這個是，咱問問你，這個是你到底你厝外口的位？毋是，我佇按房間睏了嘛。因為你玻璃是到底外口玻璃外口是佗一位來？是你聽，還是你的？啊，是我聽咯，我聽咯。但我房間我房間門毋是 solid wood 的喎，我房間門就是 frosted glass 咯，所以我會看，我會聽 a bit blur blur 蒙蒙咧。你你外口的人共住人共你住？你家己一人住？哦，我這話無我就尋我的好朋友尋伊 family 下了咯。 Tapi 哈，你按怎毋是 tapi 毋是伊人的咩？啊，毋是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 ，very sure 毋是伊人。哦，來你講，OK，講點點接去講，接去講。啊，因為我哋看看了，then 就 scratch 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 咯，then 伊用中文共我講話咧。哦，伊講共你講話。啊，伊共我講，我可以進來嗎？呀！欸，我知是住住來，我知是住住來。唔知哦。唔好意思，阿龍。 Melina 來，毋是我來，Melina 來。 Melina，OK，就會講，就會講，就會講。啊啊，then 我都毋敢看，我看目睭咧，我看目睭，我就是我就是做了咯。哈，你有知講是鬼啊啦？你阿面你懷疑講這是毋是人啊啦？因為我感覺到，就是 something is wrong 了，因為我就按呢穿，but 我做嘅是按呢準，then 我房間是尋我的啊 housemate 白白睏嘛，啊，then 我啲看目睭，看看目睭，伊講話啲看目睭，我毋敢看了哦。then 我點點，我看見目睭點點，嘟我的朋友咯，用我撲伊啦。就你推，你欲叫車嗬？哦，你係叫車，但無聲哦，我都無聲，未講話。哦，你講未出話？啊，未出話，你看目睭呢哦，你撲伊哦。你動到伊哦，你動到伊哦。我動到伊，你動到伊哦，吼，你伊都問我，誒，為什麼你身體都是冰冰，就是按呢冷哦，就是那個啊，就是上個那個身按呢冷哦。哦，誒，啊，性格性格講到冷，性格來。哇，性格咧 sexy，性格咧 sexy 咯嘛。一穿紗籠，特別無聲，你無聲喎。青蛙，青蛙。你是你無聲喎咯？你到底學掉呀？性格無聲。了啊，等陣對對對對去嚇，喂喂喂，對對去對對去這個啊，彼個查某。啊，對，那查某，我都驚，你看目睭。我問問你，我問問你啊啊，這巴比嘟，你會聽著伊聲，會時伊聲是毋是上較這隻這有一人佇佇外口門外口的聲，還是按怎的？你聽著？啊，對對，就是伊上上到佇門外口。啊，OK OK，對對對。啊，then 我就是被看目睭咯，but 有見看哦，你開淡薄目睭看。偷看偷看。啊，我的面床，伊伊都徛喺我的面床頭前啊。伊伊就一規暝徛喺我的面床頭前哦，then 啊，伊直直看見我，咧看見我，我都毋敢看伊哦。then 伊就慢慢，伊伊頭哦，伊慢慢就那個看見我咯。then 伊就慢慢爬起眠床，睏去邊仔哦。伊個睏去邊邊啊？啊！伊伊伊睏去邊仔，伊看見我，伊看見我，伊一規暝哦，就是 repeat，就是 repeat 按呢一句呢，伊就講。我死得很慘，可以幫幫我嗎？啊，你我點點叫我 housemate，我咧講就是按呢開開會哦，開會，你莫問我一個，就開會哦，開會咯。then 我 housemate 就開會，開會，開好哦，then 伊鬼都無著咯。哦，你看著的是，伊是平平的呢，還是按怎？你有別講話？按怎？伊穿紅衫，伊穿紅衫，你頭毛長的啊，then 伊面 blur blur 看無著的。呀！啊！了了，你你這是你頭一擺看著按呢物件，是你頂擺捌捌有逐擺有經驗咧物件？毋是，這是我的 first experience，我的第第第一屆。頭一擺有夠有按呢款經驗對。經驗咯。了了，你你你看著是你，予我來講，我名我的這就是名稱就是淡去的，老酒。老酒。無。特別你會打鼾咧就久，你直直看著，你開目睭時，上可能看著到啲伊個你面牆頭前，你看著伊嗰時，你袂成個講驚到欲流屎流尿咩？無啊，就是這個成功是準的哦。哦。我愛張袂張哦。哦，特別你過會佮你邊你邊仔講話，你 roommate 講話，你對伊爾，你對伊。啊，對伊爾咯。哦，來，先我欲 interview 你 roommate。佢咩可能對？你好彩咯，伊無對焦你咯。哦，啊，then 嚇，你就啊，then 就是開會啦嗬，伊開會就是無掉就是咯，無掉哦，then few seconds later，我的 housemate 的媽媽就來伊的門咯，就 knock knock knock，then 就是嚇，then 伊媽媽就講，啊真奇怪哦，按呢就規暝袂睏，就是嚇。就是感覺厝有人按呢啦，行來行去啦。哦，喲。啊，然後都無共伊講，毋敢共伊講，毋敢共伊講。你 roommate 無共伊講啊？你無共你 roommate 講？我袂共伊講，伊講袂出嘛，我就驚。啊，驚啊！then tomorrow morning 我都共人講咯，then 伊人叫我去給人燒燒紙，我都毋敢去。你話怎樣無你無去燒啊？毋敢，我毋敢去燒。哇！哎喲，interesting 哦！你喺度看到穿，伊有穿 spaghetti stripes 啊，就是以前，伊毋是穿 spaghetti stripes，伊是穿 a bit sexy 白紅衫。哦。啊，就是咧派菩薩啦。哦，派菩薩。成個微微娃娃穿嘅啦，特擺。啊！笑死我啦！啊，欸。等我看，哦，這間青子走去啊，青子對去，青子走去啊，睏去啊，夠啲。I think 青子走去啊，睏去啊。青子成住幾啊？欸，人家這位，嗯，OK，了。欸，這好這好聽咯，這鬼鬼故事。你啊，你佢等下燒掉，我佢明白人先，我都聽得明咯。 OK OK。啊，個別人咧，啊，這個咧，這個啊，這個對，大兵，大兵對哪位？大兵啊，未對啊，你 mute 掉你麥啊，唔係開開你麥，大兵講講對哪位？啊，個我冇話估呢個先呢，估告訴我咯。無無。啊，這性格性格咧？無，想袂著哦。了你個啊，這個是正樓咧，是正樓。是正樓。是。我的是彼個地好講起啊嘛，啲你反正大刀嘛，學鬼幫嚇，學鬼幫一啲，學鬼幫一啲。我未想到你今日做大刀哦，真。欸，actually 啊，啊 last month 哦，我對去 visit 一間厝咋。哦，是啊。了，阿張，有感覺就物件。我是共人睡同間嘛，last month 我對去厝嘛。哦，了你有感覺就物件，好好好鬼幫。無啦無啦無啦，太久了。嗯嗯。啊啊，咖喱包咧？咖喱包。無。跟聽啊。南西。我是頂日共一個朋友講起了，伊講，伊無講咧上間爸比拄按呢講講啦，伊本是大日大學單位，因為做工嘛，所以講有一暝吼，有陣時伊垃圾有的，了有一暝是佇伊個裡是講，伊規暝吼垃圾著伊的跤吼，像講有頭毛，然後掃來掃去掃來。背呢，喲。啊，伊規暝響掃掃掃掃掃伊的跤咯。因為我啊可能行一到底是沒有講我無 experience 過啦，有頭毛來掃伊個，因為上真垃圾伊跤彼邊有頭毛，阮掃掃來掃去掃去，規暝伊袂睏。哦。哦。欸，我講，我講聽啦，我毋知會有啥物物件啦哈，我如果是你知我真有興趣的物件，特別我閣上無咪，我相信無咪相信的，可能我別我是相信人別人經驗的物件，我是無相信講我家己經驗時，我袂想講100%的會講哦，我這是有影，這是這是家己經驗過啦。嗯，sometimes 會按呢可能，sometimes 都無 confidence 別到家己。哈，我家己 story 我無咪 confidence，我想講毋是啦，哈。特別我不如甲搬我 office 咧，不如甲搬去一個新的一間另外 separate building 啊。我喺大公司是伊 building 誠大間嘅，特別我做的工課了，共我是共啊南西差不多上，我是翕物件，翕翕啥 promo 的 video 按呢。了伊 studio 是另外一個 building 嘅。了，逐擺人是講彼邊真正淡薄垃圾的啦，伊個 building。特別我去的呢，我無講感覺啥物物件，因為我平常時我無講誠驚，我成日天外口啥物暗暗啊，我無講誠驚鬼的款會驚。Then 我你知影雖然講有鬼，因為我對面吼，我 office 的對面，我頭仔就看出去吼，就是一個磅來。啊，你磅是 Kansas City 第舊的磅，誠誠舊咧磅，彼邊是啥 historical area 你看啊。了我 building 樣捌講過，伊是頂頭是馬大寮來，了一底 basement 的位樣捌上個有還死人的咋，上個有往時揣著死人的啥物遐，因為冷冷房，因就還伊死人就佇彼邊位。我毋捌去過彼邊，彼邊話你封起來，伊伊人講袂使入，因為有啥 asbestos 啥物，講袂使叫阮袂使入彼邊，所以我毋捌落過去樓跤，特別我袂落，別隻我袂落。了我啊我。我都知我問你，我頂到我捌問過，我仍然問人講，啥物意思是感覺著予人看，成個人看著你啥物意思，你才會叫。我知道問講按怎，你按怎 feel 著講啥人看你的感覺。一定有人徛佇你的哈哈，我是我我毋捌感覺過按呢，until 早幾日是我直直做，我到後面做工一一一擺啊嘛。我目睭尾成個成直直感覺著有物件佇彼邊的呢。我放尿的時，我目睭尾本是咧痟落鬼，到底目睭尾，然後就感覺著有物件。我毋是講人，毋是鬼的啥物，我是感覺就是我佇邊誒，無別項咧。嗯，邊直直有人也會看你。特別我是感覺著成個有物件佇這邊的，可能啦，毋知是啥物，我無確定講是鬼的啥物，我是感覺著講邊仔有一。準準準。哈。無無，你會會感覺著你耳仔會著炸按呢款咯。耳仔是無聲，無聲聽著，無聲聽著呢，無聽著聲呢。哈哈，陣間有物件 block 掉一邊。啊，伊人講有，但是吼，你聽著彼個聲是咦，啊可能，有陣時我耳仔家己會咦，係必的嘛，哈哈。啊，人講彼個是你你是著著伊 frequency 嗰度。哦。你按呢共，你 trigger 著伊的 frequency，所以你去著伊的 frequency 邊共哦。使 radio 調著啊，radio 調。啊，使 radio 調著咯，你家己有提示我會耳仔會咦，一下嘛，你家己閣無去嘛。哦，我係呢，伊都無去了，成日行過按呢款。係咧，我是毋捌，我是毋捌，係咧，我是我無驚，我是感覺就是講，欸，這看我調豬個咋，我閣調豬，我調豬目睭尾呢，掩看畫面了變開看。無半項，我知知無半項，但我是 feel 著講這邊有物件呢，佇這邊，我正手邊嘅後尾，伊個毋是佇倒手邊喎，我兩邊未看著物件，是正手邊這邊的，我 feel 著物件。我甲我我後面我當然做工彼邊嘅，所以我恬恬會通看咧，所以有物件時我較共人報告。我比我無。阿伯，你你感覺你你感覺著有愛款的時候，你你崁目睭。你用你的你你用你你的 brain，你你共 communicate。莫莫莫莫莫莫莫共講話，看你個對我對來困我名稱位。我但我驚莫共 communicate，我一頭我一頭講啊，啊那可能去共講講，會講被班都伊個是漢都我就對你可能。成個馬尾嘟呢？你你你你共講，你共講，你你出來，你予我看一百就好了，看一百就好了。唔係，我講你出來時候，你去予毛毛菇看一百。啊你啊你閣有對啊啊啊，學長閣有對。有啊。啊學長有對，學長咧，你咧，你有有啥物新的佇過的？拄你告訴我講，無啦，報應袂使。地瓜我袂曉試講啊，我地瓜袂曉試講，特別白白雲山有一個。哈，白雲山講講。等陣先啊，白雲山，你睇，但係彼個誠久咧，應該是有人講過咧，毋是？特別是特特別這毋是我家己親身的經驗啊。伊講哦，白雲山有一個人駛車伊過，啊，了白雲山的路頂歹攏總歹個了，我咧看到一對的老翁哥佮安弟啊。行佇路邊位，啊了暗袄袄嘛，啊了久真晚了，半暝一二點仔啦，啊了𪜶伊嘛伊嘛停車問講翁哥安弟欲去佗位咯，啊無順紲載嘛樣咯，因為𪜶行佇街路邊誠危險嘛。啊了安弟佮翁哥騎車咧，共伊講講話，安弟佮翁哥講講啊，伊欲轉厝，係咯，伊嘛講厝對對，講厝真啊，伊伊講伊帶路教教教彼個啊駛車人講咯，伊直直行直直行行向條平華路直直行落去，然後行落去了嗬，彎倒手邊，彎倒手邊去嘛是巴干隻貓咯，然後直直去去到頭前古古巴古邦有一個 roundabout 的嘛，布袋彼邊啊，Sunrise 這邊啊，過過破地啦，過破地啦，Sunrise 啊，Sunrise。我 Sunrise 彎倒手邊，我 Sunrise 彎倒手邊去彼個水龍徑，去哦，水龍徑，哈哈，對對。巴拉巴，咱佇馬來蒙巴較落淡薄啊嗬，伊叫伊停車，叫伊停車，就講去厝到啊。彼邊真暗的。你嘛望來？嚇，彼是江湖人的望來。哦呀！望來，望來，彼是望來，真快哈。對，江湖人的望，因為伊講伊樣樣樣行毋著路，樣揣無路，樣行著福建人的厝。哦。因為白雲山是白雲白雲山是福建人的嘛。哦。講樣的厝毋是這條路，樣厝是 S 條路，所以伊行伊行，踅到去水龍徑去啊，巴拉崩巴彼邊，咱講樣不落車啦，樣到厝啦。起淡薄啊。啊，起淡薄爾。對。欸，特別按呢看你鬼我無物驚啦，按呢看你無使講雄雄啊。唔會講一路車是下路咯。係啦，特別我會驚，本來飼機本來 of course，特別吼我驚是啥物？我驚是成個彼個彼個啊。淡仔爸比都講的，伊成個你看到外口白白白啊時，你講見看變過去時，哦，你到底你面，到底你厝房房房間內面咧，彼個我驚。毋知是毋是夾死人袂拄著的咧？係哪吼？我都毋捌看過。緣投人共拄著。緣投看著，緣投看著鬼，𪜶看著鬼。OK，我我三刀爾。嚇！你看著三刀啊？三刀爾。三刀爾。In my life。 OK OK，跟住三刀。我同你講，我講話咗南西是第水的了。哦，南西是第水。哦。你點點看著？欸，我欲問這个大兵，大兵啊，大兵我看大兵聽著，大兵你開你麥，共我講你幾個數？大兵欲做咩？啊啦，大兵無聽著，我看著伊面啊。有。我看著出頂個，大兵，大兵，大兵，你無聽著嚇？maybe 你去做別聽歌哦。我佇講話佮別人，特別我無聽著你的聲喎。哦，maybe 佇共人別人，欸，佇 garage 位，佇 garage 你看著我閣看著伊 garage open 啊。OK，but anyway，咱予咱閣予這个啊啊，爸比都講嘢，另外。哦，我最近的啦，最近的經驗啊，無吉利啦，你無 scary 的吧？你看著鬼咯，就是我就推薦咯。問他講看著鬼無 scary，看著鬼就是 scary 啊，毋是？因為啊，你第三道我看哦，你無 scary，OK，就是啊，有一個有一個暗暝哦，then 我就from，因為新加坡有彼个 24 hour 的 shopping center 嘛，Mustafa。哈，了。哇，Little India，啊，Little India 啊，24 hour shopping center。then 我逐日暗暝無無事做好閒哦，我就去去彼邊看看啦。Then 有一個暗暝就是一點幾 from 彼个shopping center 愛對出哦。Then all along 彼个一條 stretch 的路，伊就是一條 stretch 的哦，無 left right 就是一條 very long 按呢長的按呢路咯。Then 伊伊會彼个啊，彼个路伊人愛去一一間新的 hotel，but 當今伊是望來哦。哦。所以我我我行時哦，就是我我人三個人行，我頭路行路誠快，因為我跤咧長啦，你人叫我長跤鳥。啊哈！啊，真你無叫長跤鳥，你明白未對的？我頭路我頭路行路真快啊！咧我我就行第一咯，我第一頭前哦，我都行行行行哦，我看伊人啊咧印度人佇佇做彼个 construction，因為伊人愛彼个望，伊人愛舉來 remove remove 啊，then 起一個 hotel。哦。 then 望是按呢坐彼个樹叢哦。伊是吉林亞望的啊，吉林亞望。伊穆斯林嘅墓。哦哦哦，回教墓。啊，誒嚇，墓嗰時啊，咩坐樹葬嘅哦。然後我都行咯，恁行行行都看看伊個樹葬，按呢大街樹葬，我都看看，然後就講咯，我就撳問喙賤咯，我講，哎呀，按呢樹葬，誒。啊！些樹葬無佇哦，啊你幾大大咯？啊，個是搞嘅，這是喙賤啦，就是。啊，喙賤咯！你看，我看路頂哦，我看路頂看你樹葬你大街哦。然後看我講咯講啊，你都看到對 back 同埋阿你路咯嗬。我就看到伊哦，頭先是個查埔，行緊喺我頭前，但伊無 scary 喎，按呢 normal 咧一個查埔。成個平時識人嘅可能。啊，成個人按呢咯，但伊伊共我特別係你知是鬼咧？我未知是鬼，伊徛喺頭前，then 啊，伊徛喺頭前，then 伊共我笑，我這感覺咧，你奇怪，這阿妹都毋捌你去共人笑喎。伊笑了，伊看我一下，看我一下，伊閣笑看伊的樹叢。伊看樹叢咧，看我閣笑吼，then 伊都行行，伊都 walk past me 咯，then 伊行行後尾哦，就是我頭講的彼個路真長的，伊無咧邊，伊爾長，就是你愛行行到幾塊，我變後尾就是看著你的，因為按呢長嘛的路，是哦。哦，then 伊就行行 walk past me 哦，then 我就變後尾尋我朋友講，我問我朋友咯，我問我朋友，欸啊啊你查埔是蝦物哦？你共我笑，你人捌哦，就是你咱朋友無？伊就是共共共共別人笑，共你人笑就共我笑啦。then 我人三個人變後尾我都無看著人的喎。你就是按呢咯。伊幾歲啊？噶？伊啊噶幾歲？伊啊，大概20幾歲按呢啦。哦，少年啊，少年。啊，一個少年咯，唐人來咯。唐人哦。嗯。伊 hotel 起好未？欸未，伊 hotel 欸，要當今啊，緊看那個就站咯。哦，這站站掉未個？緊站緊啊，緊站緊啊，啊。哇！好料咯，你你欸你你你看著是明明的嚇，伊成個人呢，啊是啊是明明。你逐擺你看著你紅衫的查某，伊面無茫茫茫看袂著面的。啊，面茫茫。伊頭毛長。是頭毛長。你會看會出，伊一開始是唐人，伊共你講唐人話嘛？你講中文。欸啊，伊講講中文咯，啊，but suspect 伊是啊，是真的唐人唐人啦，中國啦。哦，是中國來，哦，中國婆。啊。了了，伊你會看著伊有跤，是手啊物個了，彼個彼個。我無去看啊，你注意啊，你看伊面啊。你看啊驚啦啦，特別伊紅衫是真正明啊，你看著紅衫。對對對啊！伊面伊面霧霧是成個講成個用 Photoshop 的呢，係 blur 呢，到底面對啊。就是無去注意看，就是你無你看你看得袂清。哦，無看得目睭。看看袂清是因為你佇按呢行了嘛。特別彼個是你房間是無開火嘛？還是是暗？啊，房間無開火。了，啊，這你特別你閣會看著伊的伊的色啊？你房間有火還是啥物？無，因為就是我係買 frosted glass 嘛，我係買 frosted glass，then 啊你廳廳的頭前有 main window，main window 外口就是 parking lot 嘛，parking lot 的火咯，就就進來所以你看著伊的伊的 silhouette 啊，你看著 silhouette。欸，毋是 silhouette 咧，very high definition 按呢。哦哦哦哦哦，所以你看你你看著明明敢若就著你在穿 sleeveless 的衫，伊伊啊啊啊！哦，因為伊困喺邊啊嘛。維維娃娃那晚禮服。欸，but 吼，有影陣啊，家人吼，有影是真正真正垃圾的。伊伊彼邊吼，家人彼邊，伊伊伊左手邊吼，伊伊毋是啥個 one way 爾，左手邊是apartment 啊，彼個hotel 啊，part time hotel 啊，啊，彼邊就真正濟彼個街佇彼邊咯。了正手邊吼，真奇怪哦，真正濟暗的喎，啥物暗到了有的喎。哦，哈，你你愛啥物 temple，啥物物件有 Christian 世界了，有啥物物件，佮咱對邊的喎，是真正好笑的喎。了 criminal 真伊個伊個，按怎講真正懸，到了阮 happen 到這個這個區內面的喎。哦，啊，其實彼邊是真正真正垃圾了，閣是24點鐘的。哦，哈，is 24 hours。欸，台北啊，台北你聽著未？台北。可能聽到，sorry 大媽，我有一個 garage 的數，可能大媽數。哦，美國美國你當然地到 garage 位。我到 garage 位可能。哈哈，OK，我問你，好成了，好成了，係我看你有啥物物件賣？按呢啦，無物件啦，伊買賣買買買買一張買買10塊呢。欸，我看到 lawn mower 外口。人家問抓用一刀呢，就這樣。我看到 lawn mower 外口。 lawn mower 哈，lawn mower 有一個。欸，這後尾是是是，後尾是你某啊？啊，喂喂喂。你某是檳城人哦？毋是啦，伊是哥倫比亞人。哦，哥倫比亞人。啊。你有囝啊？有一個8歲爾。伊有講福建話？袂曉。你你都無咩曉，你講，你都無共講，你當然都欲改啦。At least 改臭話都無。我講 at least 改臭話都無。哎，袂教教好，咪教好啦，教教佢教臭話嘅了。教臭話較好，人叫名臭話是個有聽。幾個幾個知啊？啊。了，OK，了你你你咧，你捌聽過幾個是講講你到佇 Colorado 嚇講講。我無啊，actually 啊，你你這攏在佗佇 Lorong Air Puteh 到佗 Reservoir Garden 的位。 Reservoir Garden 是到佇愛淡啊？愛淡後，你去愛淡的咯，是哦，咱嘛是結成的 kopitiam 嘛是到你 right hand side 咯，對哦。嚇。中南嗎？哈，中南中南中南後尾位，所以下個阮大邊的嘛，大這一間厝仔邊那邊啊。另外我外口咧，伊會有一個你知 the banana tree 嘛是哦？金蕉樟。金蕉樟對對對，所以金蕉樟的咯。And then 暗暝我們睏啊，伊伊敢若甲了開嘛，所以嘛是去開，then 伊來啊。可能嘛是較較較爽啊！咱咱啥物暗暝時，我聽到有一個聲，嗚，按呢就，我家宅咧就是 facing the banana tree 啦。所以我無去注意是蝦米，我成日想講，成日講成是 the wind blowing 按呢。你嗚，我嘛是哎無插啊，咪咪插伊咯，是哦，我閣困。你是幾歲？我阿伯10歲漢啦。哦，細漢囡仔時啦，囡仔時。11歲漢啦。所以我咪插伊啦，你給給給去去去睏起來咯。伊嗚我大聲嗰隻。我大聲，我硬硬咪插伊啊種。Then 你 suddenly 我 feel 到正正一個人啊，tapping 你 shoulder 就。伊當搭當你家只呢，後尾當當。我 shoulder 就。那時，誒，就住啊，後尾是無我無人，是看誒，is the window 啊嘛，後尾。我講伊聲出來是 from there 嘛，morning。Very good. So it's like 按怎按怎有人等我家只我 shoulder 我一頭變起來就，我這一個是我的我的 mask 啊，我 continue。 OK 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 OK，伊伊個三步眼啊，伊佢哋三步眼去做生理就去賣物件。真的啦。喲，這個計計刺激啦咯，這個三步眼啊是拄拄可能只只 hippie 的時候，伊三步眼會會會來吼。無，伊拄好欲嚇到啲第第 interesting 嘅嘛，伊講拄好嚇到明。阿 John 阿 John 阿 John，我想到一個故事咧。嚇，講講講。這是係是古早我讀冊時，我好朋友發生的事啊。我人是蹛佇彼個，我人哦，我是去彼個番仔學堂的，知道？我是去彼個 Mara College 咯。哈，我人的 hostel 吼，我特別是一個 old car park renovate 成的，你知道？所以我真正 scary 咯。所以我的 friend 是一個真正媠的查某咧。伊咧，伊啊暗暝睏時哦，予鬼趯，你知道？所以趯了幾若日了哦，伊真正起哄了，伊講逐逐日來趯我，趯甲伊袂喘氣，大家比，大家比。散了，伊講趯甲伊國家比啦，伊講。那趯了幾若日了吼，伊就 very fed up 了，伊就罵彼个鬼咯。Look, if you if you are really if you please show yourself 啦，please don't come and disturb me. Show yourself. Come. I want to confront you 咯。你共我講你是啥物 problem 來，就就你是成你是成個青子嘅去個人啦，青子去個人咪是罵鬼。啊，了𪜶罵下個鬼罵罵罵罵了嗬。The next night 哦，伊嘛著一個彼个咯，伊伊著一個夢你知無？有一個靚仔，靚仔過來牽伊的手哦，共伊笑，共伊笑了，共伊講拜拜了。After that 哦，after 下暝哦，無人了，無伊無著地了。哦，哎喲，攏日本咯，若是講係日本咯，日本嘅笑啊！日本嘅笑就是講嘅下學掉啊！哇，阿龍講嘅真係冇得嘅咯，伊講你掟掟掟掟掟掟掟，冇辦法做了。哎喲！誒，掟掟掟個，應該會嘛講，應該會嘛講，掟掟掟掟掟咧冇辦法做咧啊！嚇，無講掟較夾淡薄較落，嚇，較落淡薄，較落淡薄，較落淡薄嚇，掟正下這邊邊啊！你你愛我，你愛我做咩？你講啦，掃掃掃後尾掃手手嘅接淡薄。來啊，加工加工來。加工加工，歡迎加工。有加工有加工，知道。誒，加工加工，按怎當今會啊？你會看著哦？你淡仔 iPad 袂當今 computer OK？嚇，無我是毋是，我淡仔時先先我入來 computer 是袂用，我就愛 uninstall plugin。Google Talk plugin，然後閣 reinstall。哦，I see，你叫住 belacan 機教你啊？無，毋是 belacan 機，他直接教我教我做過了啊。OK，我人 try out on 拜三啊頂，拜三我人 try out OK 啊。了我想我我嘛想講 OK 無要緊咯，但仔我出去我我我無法我淡仔出去，所以我講我轉來時我較來 join 有人啦，because earlier 我的 iPhone 袂用嘛，我 try 袂用，啊，了我轉來時閣袂用，我 frustrated 啊。你個佢，你個佢家己 reinstall 過啊？會啦，當然。哈哈，我我 uninstall 了 reinstall。我問你，你阿人當然講就幾個數嘛？你你講你你幾個故事話？你欲講我幾個數啊？啊你彼个就愛叫啊南西 stand by。嚇，南西 stand by。南西叫我了。南西南西走來啊！肯定我遲交先，我遲我交食半先。好，OK OK。按呢看，你人你人別人講後先啦，你講咩問南西 stand by 是我講咯。 OK OK，啊，我欲我欲叫這個啊啊，頭仔頭仔就是講講了袂，你你身家你朋友，你成日反正走去啊啦，你伊緣投的鬼，你都無來啊。伊無來咧，無得我我每我每攏看，攏若是講看著鬼，看著緣投，攏會 bias，所以成日 feel 著無呢驚。我會。伊有影真正啊，真起哄伊的，but then 咱看著看著是靚仔了，伊無起哄了。哦，係啦。 Obviously, so bias. Beauty bias. 咁我細隻你啊，OK OK 來接 OK，大兵 continue continue。大兵了，大兵，但你看著看著烏影了怎？哈，我嘛是我嘛是兵隊啊，對咯，嘛是我成日講就是就是當你個食，啦，哈哈。是哦，嘛是快快變開啊！你都看著成成烏烏烏的，it's like mist 按呢就。哦。你 mist 按咯。然後看看下你買，我想我想我搬褲還是搬車還是啥物啦，是哦。我嘛是買插伊咯，對哦。然後你啥你，伊叫我名就。喲。伊叫。變做啲大兵。我無去，我無。伊叫大兵。啊，大無伊叫高比兵。細漢時是高比，大漢問題。伊伊伊伊高比兵生招的。了了了，你叫你名了，你怎？你變過去看。你嘛，我我是變拄啲哦，叫我名，我莫插伊就我我就。你驚啦，你還是是驚嗰時，在嗰時。我毋知，我莫插伊，莫插伊啊！then 我 mother 蹛伊，我 mother 嘛是蹛閣一個房的咯。伊伊伊叫我蹛伊房位啊！欸，水水叫你名。哦，伊本聽著，伊嘛。伊聽著。哦。我想我家己，我想我家己，我家己 dreaming 嘛，我想我夢了嘛，是無？我成日望掉望掉唔是啊，啊！三點我嘛咧叫我，欸，追追叫你講個口味。哇！我是無老酒，就是老酒嗰邊。我一頭，我一頭看看那走出去嘅，無困規咩無困了。哇！欸，我看我問你看，你糖啊，你是講你家食香糖啊？那外口是金石欉嘛對？了你是白塗跤啦，你毋是樓頂嘅厝，伊是塗跤厝啊？伊是 ground floor 啦，ground floor。啊。伊是聲，你聲是查埔的聲，是查某聲叫你？伊是查某的聲。哦，你是講彼個 banana tree 達到有一個聲，查某的，講查某大邊的嘛是吼？啊，查某聲種。哦，maybe 可能會到啊。係咪啊？轉轉有影有影會轉，我共你講，毋知較日子會時，彼個我嘛共你講，欲講幾個事我聽，共你聽的時啊，有一個物件 happen 啦，了毋知一一人，毋知是南西，若是臭豆共我講的，講金石欉啊，會鬼啊，就是人查某生囝死，了無生猶未生，伊就愛伊伊就愛就愛生出來嘛，伊的囝。了。就是按照你金石花，就是彼個囝來就知哦。毋知是南西共我講，抑是臭豆共我講，我袂記啊。嗯，我知南西講的。我知這一人講，這一人有講是伊個金石欉是伊啥物物件山，啥物咧？你去接去紅山北伊金石欉咧。你看到位哦。哈哈，你看著伊。無啊，杜月花毋是啊。有杜月花。杜月花，用尖杜了牽線。哦哈，南西對來，南西對來，你使講啊，南西 stand by 198啦，你使接去講你啊。啊，我有兩個，我有兩個，幾個，我欲共你講，一個就是 baru recently 的啦嚇。哦哈哈哈。最近的。你是毋是拄著啊？你是你去較咩去 contact 南西？Hello。伊家己 FaceTime 我。我 FaceTime 你啊！我下 message 啊！我未我下 message 啊，個 still 個 still 未單咋，了後尾 FaceTime 嘛，南西，我幾驚嘛。了，你按怎講啊？我嘛是做我的厝的 drive 咯，你知哦。了就叫人來挖彼個外口的塗跤啦。古早我有擔麥的嘛，所以叫人挖挖個了起來了，我做過嘛。了伊就挖去了。挖個了了，伊就下一眼的黑歌，我就講，哎呀，before 伊做彼個concrete 啊，我較尾去壓層後生，我就拖我的 hose 出去壓層咯。了拖過我的 drive 了後，我蹛佇街路了後，我 feel 上個人蹛佇後尾按呢，殺我一下啊！所以我嘛是欲跋倒，欲跋倒嘛是欲 brake 我會 fall 落著。了嘛走，我嘛是像講行幾步。usually 你行幾步你會 brake 你 fall 的嘛，若是講你 go forward 幾步，tapi 啊，instead of 三個 go forward 幾步，我三個 feel 三個風吹按呢，直直直直走按呢，你知哦？對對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 ，按呢啊，哈，遮走下遮快，啊袂 stop 你知哦？Next moment 啊，next moment instead of 跋倒，磕落去跋倒啊，我睏落去塗跤，我規規人睏落去，你知？哦，後尾呢倒去。哈，後尾倒落去，倒落去啊！就是你放你小英，你哭著的就是。無，我無哭著半項。我無哭著半項，我 just feel 上個人殺佇我頰脊按呢款。了了彼時我就跋倒塗跤，跋倒塗跤時啊，哎喲，我想講我頰脊骨折啊，真我真正大力了，你真大力。哈！哎喲，你啊真正真正大力咯。這做久以前，這做久呢？recently 啊。 recently 呢，我的阮個都無好個了無。哈哈。了，了是一下一下跋倒的時啊，我想講，哎喲死了，你啊頰脊骨折啊，袂啊，because 啊食一疼佇頰脊骨位嘛。所以我會聽著 somebody 隔壁講有人跋倒，you know。了叫伊翁來，了彼時我翁呢佇後尾共我開開水泉嘛。你上一行出來時，伊欲共我講，我看到我睏塗跤時，我共伊做痟咋。哦。了，伊欲開喙問我，做物事你睏彼邊？都你看人隔壁愛走過來，無就知講我跋倒。你過來時，伊欲拖我起來，我講袂使，你袂我袂使拖我起來，because 我頰脊就真疼哈就啊，真啊疼！我講我驚講，若是講共食折啊，共食骨折啊，如果是拖起來就無通救了嘛，對。所以講予我予我大靜一萬仔久，了慢慢我共 try 看會起啦，會起我共來去。了到尾時我閣我閣毋知是毋是有折無折啊！我一去了，後尾頭一個 phone 英國中，哇！咁啦咁啦，本來學嘅人 connection 嘅啦，嚇！我英國中了，無無我去，我我我叫伊我叫伊去 fill up 馬頭先，了我去坐佇馬的位置嘛，咧熱水，了 phone 英國中，坐佇馬的位 phone 英國中。了了，你問按怎？你問看按怎？啊，我問伊咯，我共伊講咧，伊伊又共我，伊問我，伊問我幾个幾个物件啦，咧講伊講哦，若是講無彼個 shooting pain down 你你个跤呢，啊，就不要緊啦，了有影無嘛。了我講我咧是伊講伊講，because 咱共食骨啦，會會會 muscles 啊，會 go into spasm to protect 咱个 spine 啦。哦，OK OK，所以成一個極者，所以你袂 hurt 著你共你共。哈哈，所以講 that's probably it 啊，所以嘛是 OK 無驚了，無驚嘛免看免看老姑娘咯，對。我我是講，若是會 avoid 我莫去我莫去，無事無代去去 A and E 坐幾若點鐘嘛。啊，了 OK 啊，無事啊，我我一直想想想，after that 啊，我講啥物物件都無人無人佇遐邊知哦，按怎我會 feel 上個人人殺我按呢款啊？這個我問你者，我問你者，你走的時，你咧突突突突突，你啊個走咗遠？幾遠啊？你過你幾咯？過你 from 你對面幾，閣較去你厝？啊，about 10 feet 按呢。哦哦。 Because why you know? Because 我走啊，我走 at diagonal 就係。哦，斜斜斜斜呢。哈哈哈。你你是毋是感覺著成個講人人走的時，你是兩步呢？是講你欲 compensate，你咪是兩步呢？就行呢？你走的時，你是成個落山的時，你袂行嚇？成個落山的時呢？嘟嘟嘟嘟。就是真快就對了啦，上間真啊快袂下就對了。特別按怎，若是講若是講腹肚本人是磕佇面前嘛對。你是 because 後尾殺你，你是向頭前去，特別走走走走的時，你閣腹肚佇後尾。哈，就是毋知按怎會腹肚佇後尾啊，我無無明白啊。所以後尾我直直坐了想想想袂對片啊，閣會記爾，後尾款人知。喂，頭一條拍好，等落好老君，第二條拍然後南西。無無無，彼個是加一了，加一了，我是直直想想甲想甲兩日了，了袂了無。這袂過心呢？這袂過心。上個下無無感覺。講是無感無對片，無對片，哦哈哈。哈，無對片了，我講袂啊，我欲訪南西看是到底是啥物事，because 我有感覺人人殺我，你知無？我我共我翁講伊笑我，講都無人彼邊，我一個朋友較好聊，你你格林仔的啦，我格林仔朋友較好聊，伊講咩啊？伊講啊，人人臭目睭看你做厝啊，人臭目睭啊，伊講人伊用 the word like 人 cast eyes on 你，所以你腹肚，伊講按呢啊。了我講都無人彼邊，有影無人彼邊嘛？了。尾說我坐坐坐想袂對片，訪南西啦，看是啥物事啊？南西共我講，南南西好了，我我予伊的 message 啊，真啊真啊真正啊 vague 的啊，我無講 我無講甲真啊 precise 啊。特別頭一條伊問我看，我是蹛佇 garden 哦，有影有影彼邊是我 part of 我 garden 嘛？伊看著啊。我問南西啊，問南西南西，你按怎按怎你你 describe，你講啊，那就講講你按怎 describe 予伊啦，南西你講你按怎看著？伊伊無咪 describe 著，伊講伊腹肚爾，了我就看著 garden。我看著是我伊 kitchen 的門出去 garden 彼邊㗎，啊，尾門啦，啊，出去邊㗎，我看著彼個擺，因為我無去過伊厝啦，特別我是看著彼擺咯。所以我問伊看覓是毋是佇咧 garden 腹肚，伊講是。我問伊是毋是你有做 renovation，伊講是咯。應該我阿家家應該是伊有做 renovate 咯，所以應該是得罪著。係，伊講伊講我紮欉紮一個欉。所以我嘛共伊講，我講是我我伊講啊，伊講欉的物件，了我講我我拄拄我 move 我的欉嘛，我刷我的欉啊。Because 我我彼个欉我欲學我的 drive 我就刷我的欉嘛。啊，了到尾南西講講彼个欉有有我問我有刺哦，有 cactus 哦，我講我無 cactus，特別我有 roses 啦。哦，有刺的種哈。啊，應該是有刺種咯。啊。了是。有你聽到你無鬼無唱啊！我踮南西特別講你物件是，我就哎呀大獎誒妹。我無鬼無唱，我了我原伊講伊講彼个種啊，我彼个刺的種的時啊，我就較咩較咩舉彼个電話出去 garden 予伊咯，FaceTime 伊嘛，對唔？哈哈哈。了我講是毋是這个種我阿夾了，because 彼種是老種來，真啊久真啊久前我欲種彼个種了的啊，特別逐逐兜我欲種啊，毋知啥物事上個有物件啊，種無成。哦。彼个一个種特別人人人使講有 spirit 的時啊，我想想起來，古早人講，你知紅葉樹？紅葉樹下知。啊，人較久人共我講過，誠久了，一個老查某共我講過紅葉樹啊，有 spirit，若是有紅葉樹啊，伊做樹誠大，伊有 spirit 的啊。了，彼个了，逐個人，嗰啲馬來亞時啊，人去討字啦，人去討啥物毋知啦，你知影？到底彼個紅葉樹的。我佇彼個 rubber estate 啦，彼個 oil palm estate 逐個有懸懸的啦。啊，對對。所以，我想著按呢時哈，我想著按呢時，我較尾行去予南西看彼一個欉咯，because 想著彼個紅葉樹嘛。啊，straight away 南西就就就共我講 affirm 講彼個是彼個欉來啊嘛。啊。你敢來無本場？啊！你睇你點寫我無幾層啊！哦。我較尾。我個後尾後尾講 sorry sorry，我無調佇的嘛。啊。因為伊人閣舉我三巴通去責伊啦。哦。所以後尾抾走了咯。你你無，你你當今當今伊伊你 clear OK 啦，無無物啦。哈，我 clear 了，我毋是驚，我是講我無，我毋是調佇的，我是啥物嘛，我是 just happen to，伊人毋講是我責的，是伊人做厝的人責的。哦哦哦。了了，你你有感覺著講啊？你想你你袂想講感覺吉利的啥物？你是實在講哦，知是啥物事我都 OK 啊啦。哈，我無，我共你講我袂曉驚，我無驚的，啥物事我若是講我知講，我共你講我腹肚的時，我想我共食骨刺的時哦，頭一條爾。我愛我就是講啥物物件腹肚爾，我就 call out to Mary 啊，因為我嘛是後面我翁問我 Mary 是你媽你 friend 啊？翁啊，叫的翁。我是朋友啊，Mary 是你朋友。 Oh my god！哇，interesting interesting 哦！哎呀，特別咱會點先會聊啊喎。哦，過一個，過一個，過一個。較咩？咁 OK，較咩？我欲問南西啊，知誠久了，欲問南西無，我無問南西看是啥物物件來。哈哈，OK，問，講講我我的爸過身的時候。哈。毋知第二第二暝，第無第二日的早起，你第二日、第三日的早起，第三日啊對。第三日早起，欲欲欲出山了的早起啊！我的小弟啊，相共入鬼按呢。了啊，先先時伊坐彼邊，相共半暝來，相共3點嘛是，毋知3點啊4點的點鐘，伊坐彼邊恬恬，伊無出聲。了，我問伊你做物事？了伊講，伊 just 用伊手共我講。恬恬按呢，伊攏莫講話。無無無，用伊毋是伊用彼伊喙的話講恬恬哈哈對。然後莫出聲哈，按呢款了我嘛是坐共伊咯。了我的姨呢就共我講，伊講伊伊按呢款差不多1點鐘了呀，你較好去看伊是啥物事。哦，伊是呆呆呢？伊是毋是呆呆講講呆呆？哈哈，戇戇按呢了，了是。我睏了的，我睏去了，我姨叫我起來，伊講伊講你去看伊是啥物事，伊講伊上較無無啥物對片按呢，了我嘛問伊咯，到底你做物事？了伊目睭上較紅紅的呢，你知無？了我就想講無定你無夠睏啊，了我問伊你做物事？你 OK 哦？伊就叫我恬恬按呢，了我嘛是坐共伊咯，坐嘛爾久坐有1點鐘按呢呀。這你爸都觀察到厝，係喏。啊，嗰時蹛厝個，猶未崁過呢。哈哈，猶未崁關過。上個是猶未崁關呀，啊啊上個猶未，because 我會記講我去甲我去伊个邊仔，日擺我記我去伊邊仔 beg 共伊講，你毋通，你你放伊啊，你毋通，你毋通做 anything to 伊，because 伊個囝細細漢，我我我我直直 beg 伊嘛。到尾時伊坐遐邊的時，伊直直講大大聲講，我當今知啊，我知我知 what happen 了，I know the truth now，伊講按呢講知哦。然後，了伊就講伊欲揣伊个 sister，呀，了後伊伊做啥個是伊我 father 接伊身軀按呢，你知哦？哦。哈，了伊講伊欲揣伊 sister，了我講。就你你哥你姨啦，你你哥哥你哥。哈哈。了後我講我講伊袂來，我講你免揣伊啊，伊袂來，because 你哥已經已經死誒。無，毋是，伊毋是死，because 早真正前前啊，伊人 estranged because 伊做物件，做啊，伊做垃圾的物件佇我人厝啦。了就了就就無無講好了的嘛，對哦。咧伊講伊講哈，伊講伊欲共伊講話，你知無？哦。 So after that 是嘛是 until 啊，我叫干了的，干了的，干了 relatives 干了叫叫起來了，就按怎叫干了人請啦，我我接啦，干了請干了 from 破地本走起來啊，無法了，because 伊伊伊真正亂，你知無？亂甲我人我人真亂了，我我會記我徛佇棺材位頭的房子講，你問你放伊啦，你若是講啥物物件，我人甲來解決嘛，爾別家別兜你問按呢款。大伊个伊个身軀按呢款，because 啊，伊有細伊囝細細漢，我驚過變痟，你知無？哦哦哦！哇，彼个點說誠亂咯，到甲當今啊，我我逐過共伊伊个某講啊，你看伊好好呀，你茫你茫看伊若有啥物有啥物事哦，tapi so far 無啦，無無半項。這是幾年前？啊，四年咯。四年，OK OK。嗯。你這是你小弟還是你哥？我小弟來。小弟，OK。嗯。看你小弟佮你你小你的小弟啊？嗯。伊會暗暝一个款，抑是日頭一个款哦？無啊，無啊，都是當今無事了，當今伊無按怎了，是講彼个點聲的時啦，彼个彼个早起啊，到甲到甲禮拜滿是按呢款，你知無？閣是按呢，你知無？喲，我人規暝啊了啊，對對對，daytime for a while OK 了，出山過了啊，暗暝閣來閣一道啊。哦。別路伊無啦，伊別路伊無講暗暝一個款，日頭一個款。啊，無無無哈。按呢就不要緊啦，唔使。啊，你愛 make sure 伊伊無暗暝一個款，因為 sometimes 哦，這種嘢伊會伊會 last for 幾若年，佮佮出來的就，佮 trigger 出來的就。哦，是啊。啊，so 伊 first 2-3 years 吼，你看袂出的，這是淡薄物件無相爾。伊 maybe 暗暝吼，伊皮較臭，暗暝另外一種人，伊講話無相，抑是按怎？所以伊到到第四年、第五年，伊一深的時吼，啊，伊就起痟的。是啊。所以愛小心哦，嗯，愛小心哦。因為吼，我捌我我因為我知啊，actually 真正閒的都愛做一人光頭，愛落一個人光頭真正閒。耶，你蠻落我嚇，我拄拄拄你是你蠻落。有的人有影伊人會落是講吼落啥物嗰度，你說講落啊，我愛我的生意較好。啊！我愛人逐逐人，會使我做 sales 啊，我愛逐逐人看著看著我吼，就是共我愛共我做買 sales，共我買買我的物件。所以伊人做按呢款細細款的光頭的咧做，所以逐逐人看著伊呢吼，了伊講講伊的物件吼，伊就共伊買了的。入心啦。嗯。 Hey, sorry 啊，我這邊 sign out 啊。好，OK OK，拜拜，感謝啊。 Nice meeting you guys。誒，白刀，白白刀對來啊，白刀。拜拜。了，閣有吼，有咧是一個，maybe 一個查某看著一個查埔，伊真正 suka 伊，了伊就就還有人緣，查埔吼看著伊真正 suka，了彼查埔直直對了伊爾。啊，那伊做伊做他咧是他咧是叫做光頭啦，對。 Tapi 啊，光頭來，tapi 伊伊毋是講彼種真 heavy，毋是講做到你 ICI 哇，做到你起痟的，伊做你 suka。 Tapi tapi 按怎你是講按怎按怎會 relate to 伊个故事的，對嗎？啊，哈，because 我我是我是醫生，甲是我伊爸 spirit 用伊个小弟身軀呢就。啊。伊伊 maybe maybe 是人會落你爸，maybe 會落伊，抑是按怎？你感覺係你唔是為爸來啦，是別項物件來啦。啊。哦。哦。哦，是利用。 Actually 我唔知，because 伊無大教我嘛，伊伊伊按伊大呢回嘛，我本未唔知伊暗暝一款，啊，只是一款，但我問伊無看，我問伊無啊，伊無這幾年啊，暗暝一個款，下晡一個款，按呢款咯。哦。你當今看伊 OK 哦，伊伊伊清氣啊未？你小弟啊？唔知哦，我看袂著啊，特別你會使 try 問伊無可嘛。 OK OK，我我諗較驚呢，彼個點聲是甲了人驚，我內底毋是我有影驚啦，because 啊，毋是驚啥物。你是驚講伊伊做只家走的 family，你驚講伊伊若是變小，伊 family 嘛是差嘛是差。我我是按呢款鬼物件先呢，鬼物件我我驚講看著鬼，我是驚看著驚彼个驚佮佮走路會驚無相，我是較驚的是彼个伊成個飼掉你吼，做飼掉你做甲你的你的你的規个 life 啊，你的生活甲了啊，倒頭掉甲了，我彼个我我我誠驚彼个。你這成做予你，你成啊，佮你 relationship 甲了歹甲了，了是是做工袂好勢，然後你做予你物件，總之成個起小緊，彼戲啦，彼个我就驚。哈咧，就是是伊若是伊若是甜了你身軀，伊嘛是變小咯，嘛是按呢咯。我就是驚這種啦。哈。你若說物件真正袂按呢款的啦，unless 你 promise 伊 something，伊才會按呢款的啦。unless 你 promise 啊，啥啥爸比拄吼，伊真正好彩咯就。伊真正好彩啊，因為好彩伊本無 promise 伊啦，伊敢若講我會當當路，了過後伊有影來揣伊，伊無 promise。哈哈哈。啊，因為 normally 你 promise 伊了，伊就掉了。 No commitment 啊。冇 commitment 哈，袂使 commitment 盲簽裏面。袂使 commit 啊，都莫 commit，每個係咪都莫 commit。特別莫講共伊 exchange 本。哦，莫莫共 interact 本嚇。trading 哈哈。會使 interact。莫共 exchange 講哦，你鬥下手，我咧我哦 trade，你莫共 trade，莫共伊。莫共 trade，yes，莫共 trade。你白我共食，我白你的都對。啊，你講的是倒的 trade 呢？白共食呢？欸啊啊！遮講你你的小弟是住佇檳城，還是住佇佗落？無啊，我的小弟住佇 Australia。哦。了了，你有你有啥捌共你小弟講過、參詳過這代誌無咧？有啦，逐過你知我有時我我我毋知伊講正講假，毋過所以小弟就自家做小的啊。哈哈。哈，所以啊，伊講正講假我毋知，because why you know？有時有時啊，若是伊講的時，伊就講起，伊講哦，你知哦，啊，你爸揣我呀，就會伊按呢我愛講按呢物件，有影有影正有有揣伊，有無揣伊，咱嘛會知。哦。這物件嘛有時煞講的，做小本好無講這種物件的啦。伊伊就是按呢款的人來嘛，伊無講，伊伊搞做銷的嘛，伊無伊無無分講，哈。哈物是會使伊有影毋捌看過攏是伊看過手，伊就毋敢講可能。你問問你你伊會記，你小弟會記彼個 experience，你彼個經驗，伊講伊伊袂伊袂記喎，伊毋知喎，伊講伊毋知。特別我人共伊講啦，所以逐過伊愛講共我，你知你爸就回來，按呢講我就是毋知伊是正講正話講假話。 Actually 啦，就我想啦，伊問到我毋是南西啦嚇，伊問到我毋是南西，伊若是講伊你會看著伊做小做小，小會做小做小個當金票。嚇！予我感覺著啦，我家己的 prediction 咧，就是講伊應該是無事的。我毋知啦，我我 feel 到我 gut instinct 共我講啦。我也覺伊是無事啦，但是我我我敢講出來，若是講我知伊有事，我毋敢講了咯，從今日我我我會摩擦了。我我感覺著南南西，我毋知南西看著啥物，特別我你逐擺講的 story 的時候，我我就 feel 著上甲伊伊當今已經是，若是講。若是講伊閣有事，閣有物件，可能走伊啥都嘛斬過嚇，你應該會知，你做做主人，我 feel 著啦。你說愛問伊講伊有無兩款咯？我毋知，我袂知講有兩款無兩款，我無看著伊按呢久嘛。你問你你這嚇？啊，我就愛問伊無，我知啦，啊。往那邊甲看出咯。啊，特別呢，because 我我無我無。有佇個嘛，早起個暗暝嘛，是哦。嚇，多掉。啊，所以我毋知嘛，覺得伊有啊無啦。哎喲，真好聊，這出這出真正 interesting。了 OK，今日我個啊，這個啊，咱會靠難啦，講電話整一千50 megabyte 一個未 download，我會教教大人，但我人講叫你，攏教大人去檳城福建 .com 的網頁，還是去 Facebook 的位檳城福建的 page，還是去 Google Plus 去揣我人的 sign up 的 link，有一個 form 你 sign up 咧，是你會共我講你幾時欲來，愛得去 KL 嚟講，還是欲去啊檳城的，了你來簽名咧，是咧我家知就欲訂。就就一人食，所以欲來啊去檳城福建 .com 會揣較濟 information 啊。了閣有我來會會特別嘉賓咧，別兜你會使拄對來哦，啊巴啊這巴比拄，別兜你對來參加我講過你第一個，我無講過第一個個。會使。啊，OK OK，別兜對來啦，但是你對來來講啊，maybe 阿龍們對來，阿龍個對。啊，阿龍。阿龍是阿龍是咱校長。校長。嗯。啊！我都看特別擼啊！特別擼，你看到是你冇冰山不啦？啊！了啊，所以那對特別嘉賓呢，當今日就是介紹去，就是啊，淡仔親自來就會走去啊，啊，轉去了，閣有到底 Skype 會位啊，普吉拉沙個對。普吉拉沙個對。普吉落海拉沙。普吉落海拉沙無對啊。誒，咱無試落，咱無試落玩。毛毛菇無佇啊嘛。毛毛菇有啦，毛毛菇有對。有有佇有佇。啊，毛毛菇有對，毛毛菇了閣有酸角佮市政樓啦。酸角佮市政樓，啊對去本來是佮 KL 是去揣人。了，了了閣有我人的誒幾个師傅南西。 Hello，拜拜。拜拜。了閣有加工。拜拜。了閣有我人的新椒啊，巴比拄佇七皮空。老歲啊！啊，老歲啊！啊！哎喲，做咩？到你皮空老皮空過啊？有穿衫啦，做咩老歲？哦哦哦，哪看？阿龍我無穿衫嘅。阿龍無穿衫。誒，文姐，攏看著我咩？無無看著啦。我哋都掉啲內褲爾咧。等落你皮空是外口落去啊，南邊落去？外口。外口你中意你白嚇？啊，呀呀。哦，你白。手賤，手賤，喙賤，喙賤個手賤。OK OK，感謝各位聽眾收聽，下禮拜希望攏再倒轉來一個啊，若是講應該下禮拜是聽著成個是檳城福建到底檳城對馬來西亞落的時啊，應該當今是差不多欲轉啊嘛是。感謝各位聽眾收聽，下禮拜再見各位，希望咱來檳城拄我 KL 拄我啦哈，去 Face 去去 Facebook 會對我啊，佮去照照去 Twitter 的，所以我會會對人我特特特落去。感謝各位聽眾收聽，下禮拜。過來再見過，特別等陣我袂記開我聲，可能閣開毋著聲，就等於可能閣再等 ring the bell 閣再出。 Ring the bell。哎呦，satu macam punya yang ni. Ah, okay. 各位聽眾講拜拜。拜拜拜。拜拜。